一、巴士，坐巴士。二、飛行機，坐飛行機。三、車，阿哥車比日牽新車。四、鐵馬，騎鐵馬愛注意車。五、奧多拜，機車，騎奧多拜。六、計程車，落大雨，打電話喊計程車好咧。七、公園，老人家在公園肚行棋。八、汽車。九、騎，騎車愛注意安全。這鐵馬恁高，等較大正使得騎。10、船，高雄港有當多船。11、手機，緊搞手機，目珠會壞忒。12、電話，有事情就打電話分阿明。